ลาว แม่น้องธิดาลาว ธิดาเป็นคนประเทศใดลูก เป็นคน สปป.ลาว อู้ คือของเด็กเขาเลย เออ เพื่อนบ้าน ประเทศเพื่อนบ้าน ประเทศเพื่อนบ้าน วินาทีน้องธิดาลาวขึ้นไปยืนอยู่เวทีอันทรงเกียรติ วงอลังการโชว์ พ่อๆ แม่ๆ อ้ายๆ เอื้อยๆ และบอสนุบอสนกให้ความโอบอ้อมอารีน้องเป็นอย่างดี เห็นแล้วน้ำตาจะไหลแทนบ่าวภูศรีวิไลแท้เด้ ทักทายสบายดี FC ทุกๆ ท่านกันแล้วกัน ยังมาติดตามการเคลื่อนไหว การขึ้นคอนเสิร์ตวงใหญ่ครั้งแรกของน้องธิดาลาว และมาเบิ่งมาลัยว่าจะได้หลายน้อยส่ำใด ท่านผู้ชม คลิปนี้เจวาวลาวจะพาทุกคนตามไปเจาะจิ้มอีกครั้งหนึ่ง ต้องขอทักทายสบายดี FC ของน้องธิดาลาว FC ของเจวาวลาวทั้งสองฝั่งของ และก็ FC ของอาอายสกุลนพร มื้อวานนี้เนาะ อาอายได้ขึ้นก่อนน้องธิดาลาว ขึ้นไปฮ้องจนจบวาระของอาอาย หลังจากนั้นก็ให้น้องธิดาลาวขึ้นไป โดยมีเอื้อยอาอายยืนประคับประคองอยู่ทางด้านบนเวที แล้วก็มีบอสนุ ซึ่งเป็นคนที่สำคัญดูแลน้องอาอายอยู่แล้ว แล้วก็มีตลกอีกผู้หนึ่งที่แต่งเป็นผู้หญิงขนาบข้าง ท่านผู้ชม FC แฟนคลับ คันว่าจะปล่อยให้น้องธิดาลาวขึ้นไปคนเดียวอยู่บนเวทีใหญ่ขนาดนี้ ก็ยังบ่มั่นใจเทื่อ สำหรับเจวาวลาวคิดนะ อาจจะบ่มั่นใจเทื่อ เพราะมันเป็นการขึ้นเวทีใหญ่ครั้งแรก มันต้องมีผู้ยืนขนาบข้างแบบประคับประคอง พอให้น้องอุ่นใจ แล้วเนาะ สิ่งที่ข้อยคิดเอาไว้มันก็บ่ได้เกิดขึ้น คือน้องเสียงเลียนไหลดี คือแก้วเสียงของน้องธิดาลาว คล้ายๆ กับแก้วเสียงอุ๋งอิ๋ง เสียงดัง เสียงแฮง และเสียงก้องกังวาน แบบเสียงบ่กักนะ ฮ้องเพลงคือสุดๆ เลยท่านผู้ชม แล้วมื้อวานนี่นะ คนให้ความสนใจหลายๆ ให้ทิปหน้าเวทีก็หลาย แต่ว่ามันมีจุดบกพร่องหนึ่งตามที่เจวาวลาวสังเกตเอาไว้ รายละเอียดให้ทุกคนไปชมคลิปนี้ซะก่อน แล้วจึงมาพ้อกันในช่วงต่อไป แม่น้องธิดาลาว ธิดาเป็นคนประเทศใดลูก เป็นคน สปป.ลาว อู้ คือของเด็กเขาเลย เออ เพื่อนบ้าน ประเทศเพื่อนบ้าน ประเทศเพื่อนบ้าน พี่น้องฝากน้องธิดาลาวด้วยนะครับเด้อ นะครับพี่น้อง นะครับทางโซเชียลนะครับ นี่คือน้องธิดาลาว ครับ ขอบคุณกำลังใจให้น้องธิดาลาวครับ น้องมาจาก สปป.ลาว อีหล่าอยู่แขวงใดลูก แขวงสะหวันนะเขตค่ะ สะหวันนะเขต เออ อยู่ใกล้ๆ บ้านแม่เอื้อยเลยลูก เพราะบ้านแม่เจ้าอยู่ไสแม่ คำม่วน อีหลี ขอบคุณทุกกำลังใจที่น้องมอบให้นะคะ ทางหมอลำอลังการโชว์เนาะ ฝากแหน่เด้อพี่น้อง พี่น้องมีการมีงานอย่าลืมเอิ้นใส่เอิ้นหานะครับ หมอลำอลังการโชว์ไว้ประดับเกียรติในงานด้วยนะ ครับ พี่น้องครับ หมอลำอลังการโชว์ราคาเริ่มต้นที่ 200,000 บาท จ้ะ พี่น้องครับ เออ แต่ผู้ใดอยากจ้าง 230,000 ไปจ้างนำพงศกรเด้อครับ ผู้ใดอยากจ้าง 200,000 จ้างนำโนเด้อครับเด้อ เอาอีหล่า อายุจักปีละลูก อายุ 11 ปีแล้วค่ะ 11 ปี ค่ะ อายุ 11 ปี เก่ง อ๋อ คือร้องเพลงเป็น เออ บ้านบ้านเจ้าแม่แม่ 50 กว่าแล้วจะร้องเพลงบ่ถืกคีย์อยู่ 50 แม่นติ บ่ได้ว่า มากูร้องเพลงแล้ว โอ้ย ปีจังได เออ ก็ผู้ใหญ่ก็ 13 แค่ 2 ปี เออ ไม่ได้ไหนนะ ครับ เอาจะได้ถามน้องอาอาย สกุณาพร น้องธิดาลาว แล้วก็น้องโนนะครับ โอ้ย แต่พอมาว่ากับว่าเขาไปนี่ ไปได้ออกอกออกใจพี่น้องทุกผู้ทุกคนนะครับเด้อนะครับ ก็อาจเห็นหน้าค่าตากันบ่อยๆ แต่นิดนึงแต่ก็เป็นอย่าง เพราะว่าเขาอยู่ที่บ้านเดียวกัน ขอบคุณกำลังใจจากทุกคนนะครับ ที่มาให้กำลังใจหมอลำปีแรก ขอบคุณทุกคนที่มาร่วมประวัติศาสตร์ สร้างประวัติศาสตร์ด้วยกัน นี่ก็คือการจารึกไว้ว่าทุกคนมาร่วมเป็นหนึ่งของหมอลำอลังการโชว์ ขอบคุณหลายๆ พี่น้องครับ ขอให้ร่ำขอให้รวยทุกผู้ทุกคน อีพ่ออีแม่เด้อ หลังจากที่ทุกคนได้ชมไปนั้น ท่านผู้ชม คือบรรยากาศการสอบการถามก่อนที่จะแสดง หลังจากที่น้องแสดง น้องฮ้องเพลงเพียงแต่สองเพลง และเป็นเพลงของแม่ฮันนี่ทั้งหมด ซึ่งไต่เต้าไปกับเอื้อยอุ๋งอิ๋ง อุ๋งอิ๋งก็ประสบผลสำเร็จเพราะเพลงแม่ฮันนี่ ซึ่งเป็นเพลงค่อนข้างว่า คันถามว่าฮ้องง่ายบ่ฮ้องง่าย มันเป็นเพลงของบูฮาน ฟังแล้วเสนาะหู ท่านผู้ชม FC แฟนคลับ แต่ว่ามันจะมีจุดบกพร่องหน่อยหนึ่ง คนเฮามันบ่แม่นว่าสิเก่งไปตลอด เวลาน้องยืนฮ้องนี่ ข้อยให้เลยจาก 10 ข้อยให้อยู่ประมาณ 8 9 จะบ่ถึงให้ขั้นว่า 10 ดอก แต่ว่าเวลาที่น้องไปนั่งฮับมาลัย น้องไปนั่งฮับทิปอยู่หน้าเวที เวลาเขาคล้องมาลัยให้ อันนี้แหละคือจุดปัญหา คือเฮ็ดบ่ได้ เพราะว่าส่วนใหญ่แล้วศิลปินส่วนใหญ่เด้อ จะมีข้อบกพร่องอยู่จุดนี้ มีแต่คนเดียวเฮ็ดได้ คืออุ๋งอิ๋ง เพชรบ้านแพง นั่งฮ้องเพลงจับเอามาลัย นั่งฮ้องเพลงถ่ายรูป นั่งฮ้องเพลงคล้องมาลัย คือเสียงจะบ่เปลี่ยนบ่แปลง แต่ว่าน้องธิดาลาวด้วยความว่าขึ้นเวทีเป็นครั้งแรก และมานั่งฮับมาลัยแล้วก็ฮ้องเพลง เสียงมันก็เลยขาดๆ เขินๆ บางครั้งก็อยากเอามือสองเบื้องโอบเอามาลัย ลืมไปว่าตนเองฮ้องเพลงอยู่ มันก็เลยขาดๆ เขินๆ ในช่วงที่น้องไปนั่งฮับมาลัย แต่ถ้ากรณีว่าช่วงนี้ถามมาจาก 10 ให้เท่าใด ก็สิให้อยู่ราวๆ 7 8 นี่แหละ ท่านผู้ชม FC นะครับ ก็ถือว่าบ่ขี้ร้าย เฮาเข้าใจกันได้ แต่ภาพรวมองค์รวมแล้ว มีสง่าราศี เสียงม่วน เสียงกังวาน ท่านผู้ชม FC แฟนคลับ ให้น้องได้ขึ้นเวทีใหญ่แบบนี้แล้วไปนั่งฮ้องอีกจักสองสามงาน น้องก็จะเข้าใจว่าควรจะเอาไมค์ไว้บ่อนใด เอาไมค์อยู่ประมาณใด เวลาฮับแล้วไมค์จึงบ่ห่างเกินไป เสียงมันจึงจะมาเต็มนั่นเองเนาะ ท่านผู้ชม FC แฟนคลับ โอ้ สุดยอด คือบอสนุกะเปิดทางให้หลานธิดาลาวได้อย่างคักแน่ มีการสอบการถาม หยอดมุกไปหยอดมุกมา เห็นแล้วมันรู้สึกว่า เออ บ่มีวงหมอลำใดที่จะให้เกียรติ และเป็นกันเองกับศิลปินฮับเชิญ ส่ำกับวงเสียงวิหคและอลังการโชว์ เจบ่าวลาวขอฟันธง นี่คือภาพบรรยากาศขึ้นเวทีใหญ่ครั้งแรกของน้องธิดาลาว เอามาฝากเอามาต้อนกันเพียงส่ำนี้ ฝากทุกคนกดไลค์กดแชร์กดติดตามให้แน่ เพื่อจะบ่พลาดในคลิปต่อไป ใผมีคำตำหนิติชมคำคิดคำเห็นต่อการขึ้นคอนเสิร์ตครั้งแรก เวทีใหญ่ของธิดาลาว ก็ส่งข่าวมาใต้คอมเมนต์กันแล้วกัน พบกันใหม่ในคลิปหน้า สำหรับคลิปนี้ สบายดี